วัสดีจ้า มื้อนี้สาวเลยมาชวนเพื่อนๆ กินส้มตำ 30 กีบ หรือว่าส้มตำสไบนางเนาะจ้า สีสันจัดจ้านแซ่บนัวคือเก่าจ้า ผักเฮามื้อนี้มีชะอม ถั่วฝักยาว มะระขี้นก หน่อไม้ ผักกันจอง ผักบุ้งนาจ้า มาลงมือกินกันเลยจ้าเพื่อนๆ น้ำลายแตกจ้า เว้าโดนบ่ได้ ขนมจีนจ้า ขาดบ่ได้เนาะ หยุ่มขนมจีนก่อนเลยจ้ามื้อนี้ คำใหญ่ๆ แซ่บๆ นำกันจ้ะ หน่อไม้ต้มหน่อใหญ่ๆ เลยจ้ะ ซื้อมา สไบนาง เคี้ยวกรุบกรอบดีจ้ะ กึดกึดกึดดี สไบนาง ซดน้ำตำนัวๆ จ้ะ เอฟซีหลายๆ คนก็ถามสาวเลยเข้ามานะจ๊ะ ว่ามะระขี้นกขมบ่ ขมจ้ะ แต่ว่ากินกับส้มตำแซ่บ กินมื้อละหน่วยสองหน่วยจ้ะ หวานเป็นลมขมเป็นยาเนาะ ผักพื้นบ้านเฮาประโยชน์หลายจ้ะ อย่ากินแซ่บ อย่าลวกโดนเด้อจ้ะ 30 กีบสไบนางเนี่ย ถ้าลวกโดนแล้วมันสิเหนียวจ้ะ น้ำเดือดๆ เอาลงไป จักบ่เกิน 3 นาทีจะเอาออกมาเลย ลวกโดนแล้วเหนียวบ่แซ่บ ต้มหน่อไม้กับส้มตำนี่ก็เข้ากันดีเด้อจ้ะ แซ่บ ส้มตำเผ็ดๆ กินหน่อไม้เข้าไปแฮ่งเผ็ด หน่อไม้สดต้มนะจ๊ะ หวานแซ่บ ช่วงนี้หน่อไม้หลาย เข้ากับน้ำปลาร้านัวๆ แซ่บๆ จ้ะ สำหรับคนที่มักกินเผ็ดคือสาวเลยเด้อจ้ะ เนาะ บ่เผ็ดก็บ่แซ่บส้มตำนะ อิ่มแล้วจ้า เป็นกำลังใจให้สาวเลยด้วยการกดไลค์ กดแชร์ กดซับสไครบ์ แล้วอย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อจ้า จะบ่พลาดคลิปใหม่ๆ แซ่บๆ แต่ละมื้อจ้า ขอบคุณหลายๆ จ้า สวัสดีจ้า